నమస్కారం. హిందూ ధర్మచక్రం యూట్యూబ్ ఛానల్కు స్వాగతం. ముందుగా మా ప్రేక్షకులకు అందరికీ కూడా దీపావళి పర్వదిన శుభాకాంక్షలు. ఆ లక్ష్మీ అమ్మవారు మిమ్మల్ని అందరినీ అనుగ్రహించి సుఖ సంపదలు అష్టైశ్వర్యాలు మీకు ప్రసాదించాలని కోరుకుంటూ ఇక ఈనాటి వీడియోను ప్రారంభిద్దాం. దీపావళి పర్వదినం రోజున లక్ష్మీ పూజ ఎలా ఆచరించుకోవాలి అనేటువంటి విషయాన్ని మనము ఇప్పుడు ఈ వీడియోలో తెలుసుకుందాం. దీపావళి అనగానే మనకు గుర్తుకు వచ్చేటువంటిది లక్ష్మీ పూజ. ఈ లక్ష్మీ పూజ అనేసరికి చాలామందికి వచ్చేటువంటి సందేహాలు ఏంటంటే, లక్ష్మీ పూజ ఏ సమయంలో చేయాలి? ఉదయం చేయాలా, సాయంత్రం చేయాలా, లేదా ఏదైనా పర్టికులర్ ముహూర్తం ఏదైనా ఉంటుందా అనేటువంటి సందేహాలు వస్తూ ఉంటాయి. కొంతమంది అయితే మాలాంటి బ్రాహ్మలు ఎవరైనా పండితులు ఇంకెవరైనా కానీ ఫలానా సమయంలోనే మీరు లక్ష్మీ పూజ చేసుకోవాలి అని ఒక సో అండ్ సో టైం కూడా రాసిస్తూ ఉంటారు. ఎంతవరకు ఇలాంటివి నిజము, అసలు ఎప్పుడు ఆచరించాలి అన్నటువంటి క్లారిటీని మనం ఈ వీడియోలో తెలుసుకుందాం. దీపావళి రోజున లక్ష్మీ పూజ మనం ఆచరించేటువంటి సమయము సాయం సంధ్యా సమయంలో అందరూ ఆచరిస్తూ ఉంటారు. అసలు లక్ష్మి అనగానే మనం ఇంట్లో ఉన్నటువంటి కరెన్సీ కానీ నగలు కానీ దీన్ని లక్ష్మి అనుకోకూడదు. ఇక్కడ లక్ష్మి అని అంటే మనకు ఆరోగ్యాన్ని ఇచ్చేటువంటిది. తైరే లక్ష్మీ జలే గంగా అంటారు. అంటే నువ్వుల నూనెలో లక్ష్మీదేవి ఉంటుంది. ఈరోజు జలంలో గోవు పాదం పట్టేటువంటి జలంలో కూడా లక్ష్మీదేవి ఉంటుంది అని శాస్త్రం చెప్తుంది. కనుక ఈ రోజున నువ్వుల నూనెతోటి దీపారాధన చేసుకోవాలి ఖచ్చితంగా. అలా నువ్వుల నూనెతో చేసేటువంటి దీపారాధన వలన ఆ కొండెక్కిన తర్వాత వచ్చేటువంటి పొగ నుంచి ఆ పొగను పీల్చుకోవడం వలన శరీరంలో శ్వాసకోశ రోగాలు, గుండె సంబంధమైనటువంటి రోగాలన్నీ కూడా తొలగిపోయి మానవులందరూ సంపూర్ణమైనటువంటి ఆరోగ్యంతో ఉంటారు. అదే లక్ష్మీప్రదమైనటువంటిది, అదే లక్ష్మి అని ఇక్కడ మనం గుర్తుపెట్టుకోవాలి. ఇక లక్ష్మీ పూజలు వచ్చేసి సాయం సంధ్యా సమయంలోనే ప్రారంభించుకుంటూ ఉంటాం. అక్కడి నుంచి ఎప్పుడైనా కానీ ఆచరిస్తూ ఉంటారు. అయితే వాస్తవానికి లక్ష్మీ పూజను అర్ధరాత్రి ప్రారంభించి సూర్యోదయం వరకు లక్ష్మీ పూజను చేసుకోవాలి అని మనకు శాస్త్రం చెప్తుంది. మార్వాడీలందరూ కూడా ఇదే విధంగా అర్ధరాత్రి మొదలు పెట్టుకుంటూ ఉంటారు. అంతసేపు పూజ ఎలా చేసుకుంటామండి అని మీకు సందేహం వస్తుంది. అర్ధరాత్రి ప్రారంభించిన తర్వాత నిదానంగా గణపతి పూజ, లక్ష్మీ మండపము ఆరాధన, కలశ స్థాపన, ఆ లక్ష్మీ అమ్మవారికి చక్కగా సహస్రనామాలతోటి చక్కగా పూజ, అలా సహస్రనామార్చన అయిన తర్వాత అమ్మవారు అనుగ్రహం పొందడం కోసము అగ్ని ప్రతిష్ఠ చేసి అందులో శ్రీ సూక్త విధానంగా 11 సార్లు శ్రీ సూక్తం చెప్పుకుంటూ చక్కగా హవనము ఇట్లా ప్రాతకాలం వరకు ఆచరించి, ప్రాతకాలం కాగానే ఏం చేయాలి? స్నానాన్ని చేసి నిత్య నైమిత్తిక కర్మలు చేసుకొని ఎక్కడైతే ఈ లక్ష్మీదేవిని మనం ఏర్పాటు చేసుకుని ఉన్నామో ఆ లక్ష్మీదేవి దగ్గరకు వచ్చి పునఃపూజ చేసుకొని నివేదన చేసి ఉద్వాసన చేసుకోవాలి. ఆ తర్వాత తీర్థ ప్రసాదాలు తీసుకోవాలి. ఇది సాంప్రదాయమైనటువంటి శాస్త్రీయమైనటువంటి లక్ష్మీదేవి ఆరాధన. అయితే ఇక్కడ కలశ స్థాపన చేసుకునేటువంటి సమయంలో ఏం చేయాలంటే, కలశం పైన తూర్పు ముఖంగా ఉండేట్టుగా ఒక దీపంను కలశం పైన పెట్టాలి. కలశం మీరు ఎంత చెంబు వాడతారో ఆ చెంబులో నీళ్లు పోసి అందులో పసుపు కుంకుమ అక్షతలు చిల్లర డబ్బులు వక్క ఖర్జూరము పంచపల్లవాలు ఇవన్నీ పెట్టుకుంటారు కదా, దాని పైన దీపం కుందును పెట్టుకోవాలి. అందులో ఆవు నెయ్యిని వేసి 3 వత్తులు ఒకచోట కలిపి అందులో వేసి ఆ దీపము తూర్పు ముఖం చూస్తున్నట్టుగా ఉండేట్టుగా చేసి దీపాన్ని వెలిగించుకోవాలి. ఇది దీపలక్ష్మి అని అంటాము. అలా దీపలక్ష్మి పూజను చేసుకోవాలి. ఇప్పుడే కదా మీరు నువ్వుల నూనెతో దీపారాధన చేయాలి అన్నారు అని మీకు సందేహం వచ్చు. నువ్వుల నూనెతో దీపారాధన అంతటా ఆచరించుకోవాలి. కలశం పైన మాత్రము ఆవు నేతితోటే దీపారాధన చేసుకోవాలి. అలా దీపలక్ష్మీదేవిని చక్కగా పూజించుకోవాలి. ఈరోజు లక్ష్మీ కటాక్షం కలిగి ఆ లక్ష్మీదేవి మనల్ని అందరినీ అనుగ్రహించడానికి ఈ స్క్రీన్ పైన కనబడుతున్నటువంటి ఈ శ్లోకాన్ని తప్పకుండా మనము చదివి తీరాలి. లక్ష్మీ దివ్యై గజేంద్రై మణిగణ ఖచితై స్నాపిత హేమకుంభై నిత్యం సా పద్మహస్త మమ వసతు గృహే సర్వమాంగళ్యయుక్త.
సకల ఆభరణములతోటి గజేంద్రులతోటి శోభిల్లేటువంటి ఓ అమ్మ, ఓ లక్ష్మీదేవి, నీవు నిత్యము మా ఇంట్లో కొలువై ఉండు తల్లి అని ఈ శ్లోకం భావము. అందరికీ దీపావళి పర్వదిన శుభాకాంక్షలు తెలియజేసుకుంటూ సర్వే జనాః సుఖినో భవంతు. స్వస్తి.